ނިލަންދެއަތޮޅު އުތުރުބުރީ ނިލަންދޫ ކައުންސިލް އިދާރާ، ފާފް ނިލަންދޫ، ދިވެހިރާއްޖެ. 2023 ވަނަ އަހަރުގެ ފުރަތަމަ ހަމަސްދުވަހު ހިންގުނު ހަރަކާތްތައް. 2023 ވަނަ އަހަރުގެ ފުރަތަމަ ހަމަސްދުވަހު ޖުމްލަ 10 ދާއިރާއަކުން 153 ހަރަކާތެއް ކުރިއަށް ގެންގޮސްފާވޭ. މިގޮތުން އަސާސީ ފުދުންތެރިކަމާ ކާބޯތަކެތީގެ ރައްކާތެރިކަން ކަށަވަރު ކުރުމަށްޓަކާ 10 ހަރަކާތެއް ހިންގިފާވޭ. އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ 20 ހަރަކާތެއް ހިންގިފާވާއިރު، އަމާން ވެއްޓެއް ގާއިމް ކުރުމާ ޤާނޫނީ ޙުކޫމާތު ދެމެހެއްޓުމަށްޓަކާ ނުވަ ހަރަކާތެއް ހިންގިފާވޭ. ފެންވަރު ރަނގަޅު ތައުލީމާއި ހުނަރު ތަރައްގީ ކުރުމަށްޓަކާ 15 ހަރަކާތެއް ހިންގިފާވާއިރު، ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ ދިރިއުޅުމެއް ބިނާ ކުރުމަށްޓަކާ 13 ހަރަކާތެއް ހިންގިފާވޭ. މީގެ އިތުރުން އިޤްތިޞާދު ކުރިއެރުމާ ވަޒީފާ އިތުރު ކުރުމަށްޓަކާ 20 ހަރަކާތެއް ހިންގިފާވާއިރު، ސަގާފަތާ ތަރިކަ ރައްކާތެރި ކުރުމަށްޓަކާ 12 ހަރަކާތެއް ހިންގިފާވޭ. އަދި ހަމައެހެންމެ ވިލުންތެރި މުޖްތަމަޢެއް ކަށަވަރު ކުރުމަށްޓަކާ 14 ހަރަކާތަކާ، މިންތީގެ ހަމަހަމަކަން ކަށަވަރު ކުރުމަށްޓަކާ އަށް ހަރަކާތެއްގެ އިތުރުން، ހިންގުން ހަރުދަނާ ކުރުމާ އިދާރީ ކަންކަން ބެލެހެއްޓުމަށްޓަކާ އަށް ހަރަކާތެއް ހިންގިފާވޭ. އަސާސީ ޚިދްމަތްތަކާ ރަށްވެހި ޚިދްމަތްތައް ފޯރުކޮށްދިނުމުގެ ދާއިރާގަ ބޯޅަދަނޑު ވަށާ ފެންސް ޖެހުމުގެ މަސައްކަތް ކުރިއަށް ގެންގޮސްފާވޭ. މި މަސައްކަތަކީ ޔޫތު މިނިސްޓްރީން ބަޖެޓް ދެއްވައިގެން ކައުންސިލް އިދާރާގެ މުވައްޒަފުންނާ ރަށުގެ އެހެނިހެން އިދާރާތަކުގެ އެހީތެރިކަމާއެކު ކުރިއަށް ގެންދެވިފާވާ މަސައްކަތެއް. މީގެ އިތުރުން އިޖްތިމާޢީ މަރުކަޒުގެ ކަރަންޓުގެ ވިއުގާގެ މައްސަލަ ހައްލު ކުރުމަށްޓަކާ މަސައްކަތްތަކެއް ކުރިއަށް ގެންދެވިފަވޭ. އަދި ހަމައެހެންމެ ފާފް ނިލަންދޫއަށް ކުރިމަތިވެފާވާ ލަފާފުރުމުގެ ދަތިކަމަށް ހައްލެއް ހޯއްދެވުމަށް ނިލަންދޫ އިރުމަތީ ބަނދަރު ބޮޑުކުރުމާ ގުޅޭގޮތުން މިނިސްޓްރީ އޮފް ނޭޝަނަލް ޕްލޭނިން، ހައުސިން އެންޑް އިންފްރާސްޓްރަކްޗާގެ ވެރިންނާއެކު މަޝްވަރާ ކުރުމަށް ބައްދަލުވުމެއް ބޭއްވިފަވޭ. އިޖްތިމާޢީ ގޮތުން ދުޅަހެޔޮ މުޖްތަމަޢެއް ބިނާ ކުރުމަށްޓަކާ 2023 ވަނަ އަހަރުގެ އަޟްޙާ ޢީދު ކުލަގަދަކޮށް ފާހަގަ ކުރުމަށްޓަކާ ގިނަ ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވިފަވޭ. މި ދާއިރާއިން ހިންގިފާވާ ބައެއް މުހިއްމު އެހެން ހަރަކާތްތަކަށް ބަލާއިރު، ރަށުގެ ދަތުރުދާ ސަރަހައްދުތައް ސާފުކުރުމާ، ވަށާ މަގު ސާފުކޮށްފާވާކަން ފާހަގަކޮށްލެވޭ. އަދި ހަމައެހެންމެ ގެވެށި ގުޅުން ކެމްޕޭންގެ ދަށުން ގެވެށި އަނިޔާޔާ އާއިލީ ގުޅުން ބަދަހިކުރުމާ ގުޅޭގޮތުން ހޭލުންތެރިކުރުމަށް ރަށްރަށުގަ ބާއްވާ ސެޝަންތައް ކުރިއަށް ގެންދާނެ ފެސިލިޓޭޓަރުން ތަމްރީން ކުރުމަށްޓަކާ ފާފް ނިލަންދޫގަ ދެ ދުވަހުގެ ޓްރޭނިން ޕްރޮގްރާމެއް ކުރިއަށް ގެންގޮސްފަވޭ. މީގެ އިތުރުން ބައިނަލްއަޤްވާމީ ކުޑަކުދިންގެ ދުވަސް ފާހަގަކުރުމުގެ ގޮތުން ފާފް ނިލަންދޫ އަންހެނުންގެ ތަރައްޤީއަށް މަސައްކަތްކުރާ ކޮމިޓީއާ ގުޅިގެން ފެން އީދުގެ ނަމުގަ ކުޑަކުދިންގެ ކުޅިވަރު ހަރަކާތްތަކެއް ކުލަގަދަކޮށް ކުރިއަށް ގެންދެވިފަވޭ. އަދި ހަމައެހެންމެ ނިލަންދޫ ތަރި ޤުރުއާން މުބާރާތުގެ ދެވަނަ ސިލްސިލާ މިއަހަރު ކުރިއަށް ގެންދެވިފަވާކަން ފާހަގަކޮށްލެވޭ. އަމާން ވެއްޓެއް ގާއިމްކުރުމާ ގާނޫނީ ޙުކޫމާތު ދެމެހެއްޓުމަށްޓަކާ ފާފް އަތޮޅު ކައުންސިލްއާ، ފާފް ޕޮލިސް ކްލަބާ، ޑޭލައިޓް ކްލަބާ، މި ކައުންސިލާ އަދި ފާފް އަތޮޅު ހޮސްޕިޓަލް ރެކްރިއޭޝަން ކްލަބާ ގުޅިގެން ދީނީ ދަރުސްދިނުމުގެ ޕްރޮގްރާމްތަކެއް ނިމިދިޔަ ހަމަސްދުވަހުގެ ތެރޭގަ ކުރިއަށް ގެންދެވިފަވޭ. ފެންވަރު ރަނގަޅު ތައުލީމާ ހުނަރު ތަރައްގީ ކުރުމަށްޓަކާ މިއަހަރުވެސް ތަފާތު ހަރަކާތްތަކެއް ކުރިއަށް ގެންދެވިފަވޭ. އެގޮތުން ނިމިދިޔަ އަހަރެކޭ އެއްގޮތަށް މިއަހަރުގެ މި ނިމިދިޔަ ހަމަސްދުވަހުގެ ތެރޭގަ ވަނީ ފާންތަރި މަދަހަ މުބާރާތް 1444ގެ ދެވަނަ ސިލްސިލާ ކުރިއަށް ގެންގޮސްފަ. އަދި ހަމައެހެންމެ ފާފް ނިލަންދޫ މިސްކިތްތަކުގަ އިމާމު ނަމާދު ކުރައްވާ ފަރާތްތަކާ، ހުކުރު ކުރައްވާ ފަރާތްތަކާއެކު ޝެއިޚް އަޙްމަދު ފަހުމީ ދީދީއާއެކު ބައްދަލުވުމެއް ބޭއްވިފަވޭ. މީގެ އިތުރުން ޑޭލައިޓް ކްލަބާ ގުޅިގެން ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖް މެދުވެރިކޮށް އަތްތެރި މަސައްކަތުގެ ކޯހެއް ރަށުގަ ވަނީ ކުރިއަށް ގެންދެވިފަ. ސިއްހަތު ރަނގަޅު ދުޅަހެޔޮ ދިރިއުޅުމެއް ބިނާކުރުމަށްޓަކާ ތަފާތު ހަރަކާތްތަކެއް މިއަހަރުގެ މި ނިމިދިޔަ ހަމަސްދުވަހު ވަނީ ކުރިއަށް ގެންގޮސްފަ. އެގޮތުން އަންހެނުންގެ ކޮމިޓީއާ ކައުންސިލާ ގުޅިގެން ހޭންޑްބޯލް މުބާރާތެއް ކުރިއަށް ގެންދެވިފަވޭ. އަދި ހަމައެހެންމެ ފާފް އަތޮޅު ހޮސްޕިޓަލްގެ ފަރާތުން ރަށުގެ ސަރުކާރު މުއައްސަސާތަކާ ކުންފުނިތަކަށް އަމާޒުކޮށްގެން ބޭއްވި އިންޓަ އޮފީސް ގޭމްސްގަ ކައުންސިލުން ވަނީ ބައިވެރިވެފަ. މީގެ އިތުރުން ނިލަންދޫގަ އަލަށް ތަރައްގީކުރާ ވޮލީކޯޓް އާއްމުންނަށް ހުޅުވާލުމުގެ ގޮތުން ވޮލީކޯޓް ހިމެނޭ ސަރަހައްދު ސާފުކުރުމަށްޓަކާ ޕްރޮގްރާމެއް ވަނީ ކުރިއަށް ގެންދެވިފަ. އިޤްތިޞާދު ކުރިއެރުމާ ވަޒީފާ އިތުރުކުރުމަށްޓަކާ މި ނިމިދިޔަ ހަ މަސްދުވަހުގެ ތެރޭގަ ވަނީ މަސައްކަތްތަކެއް ކުރެވިފަ. މިގޮތުން މިނިސްޓްރީ އޮފް ފިޝަރީޒްގެ ފަރާތުން ޖަޕާން އިންޓަރނޭޝަނަލް ކޯޕަރޭޝަން އޭޖެންސީ، ޖައިކާއާ ގުޅިގެން މަސްވެރިކަމުގެ ސިނާއަތު އިތުރަށް ތަރައްގީ ކުރުމަށް ޕްރޮމޯޝަން އޮފް ބްލޫ އެކޮނޮމީ އިން ފިޝަރީޒް ސެކްޓަ އޮފް މޯލްޑިވްސް ޕްރޮޖެކްޓްގެ ނަމުގަ ޕްރޮޖެކްޓެއް ފެށުމަށް ހަމަޖެހިފަވާތީ، އެ ޕްރޮޖެކްޓްގެ ދަށުން ޕައިލެޓް ޕްރޮޖެކްޓް ހިންގުމަށް މި ރަށް ކަނޑައެޅުމަށް ބޭނުންވާ މައުލޫމާތު ހޯދުމާ މަޝްވަރާ ކުރުމަށް ރަށުގެ މަސްކައްކާ ފަރާތްތަކާއެކު ބައްދަލުވުންތައް ބޭއްވިފަވޭ. އަދި ހަމައެހެންމެ ޒިކުރާ އިންޓަރނޭޝަނަލް ކޮލެޖާ ޑޭލައިޓް ކްލަބާ ގުޅިގެން ކުރިއަށްގެންދާ އަތްތެރި މަސައްކަތްތެރިކަމުގެ ކޯސް ކުރިއަށްގެންދާ ފަރާތްތަކާއެކު މަޝްވަރާކޮށް، މި ކޯސް އިތުރަށް މިރަށުގަ ކުރިއަށް ގެންދިއުމާ ގުޅޭގޮތުން ބައްދަލުވުންތައް ބޭއްވިފަވޭ. ވިލުންތެރި މުޖްތަމައެއް ކަށަވަރު ކުރުމަށްޓަކާ ދުނިޔޭގެ ކަނޑުތަކާ ބެހޭ މަސް ފާހަގަކުރުމުގެ ގޮތުން މޯލްޑިވްސް ފޯ ދި އޯޝަންސްގެ ނަމުގަ މުޅި ރާއްޖޭގެ އައްސޭރި ސާފުކުރުމުގެ ހަރަކާތް ޕާލޭ މޯލްޑިވްސްއާ ރަށުގަ ހުރި ސަރުކާރުގެ މުއައްސަސާތަކާ ގުޅިގެން ކުރިއަށް ގެންދެވިފަވޭ. މީގެ އިތުރުން މޯލްޑިވްސް ނޭޝަނަލް ޑިފެންސް ފޯސްއާއި ކައުންސިލްއާ ގުޅިގެން ހަތް ދުވަހުގެ މުއްދަތަށް ކޮމިއުނިޓީ ފަޔަރ ޓްރޭނިން ޕްރޮގްރާމެއް ކުރިއަށް ގެންދެވިފަވޭ. އަދި ހަމައެހެންމެ ރަށުގެ ބޯޅަދަނޑު ވަށައިގެން ރުއް ޖަހާފަވާކަން ފާހަގަކޮށްލެވޭ. ހިންގުން ހަރުދަނާކުރުމާ އިދާރީ ކަންކަން ބެލެހެއްޓުމުގެ ދާއިރާގަ ކައުންސިލްގެ މުވައްޒަފުން ވަނީ ތަޖުރިބާ ހިއްސާކުރުމަށްޓަކާ ލާމް އަތޮޅުގެ ރަށްތަކަށް ތަޖުރިބާ ދަތުރުތަކެއް ކުރައްވާފަ. 2023 ވަނަ އަހަރު ފުރަތަމަ ހަމަސްދުވަހު މި ކައުންސިލުން ވަނީ 19 ބައްދަލުވުމެއް ބާއްވާ 57 މައްސަލައެއް ނިންމާފަ. އަންހެނުންގެ ތަރައްގީއަށް މަސައްކަތްކުރާ ކޮމިޓީން ވަނީ 23 ބައްދަލުވުމެއް ބާއްވާ 23 ނިންމުމެއް ނިންމާފަ. މި ހިނގާ 2023 ވަނަ އަހަރު އާމްދަނީ ހޯދާފަވަނީ މައިގަނޑު ތިން ގޮތަކުން. އައްޑަނަ ތެޔޮ ސެންޓަރުގެ ވިޔަފާރިންނާ، ނިލަންދޫ ރައްޔިތުންގެ ރަށްވެހިގެ ކުއްޔަށް ދީގެންނާ އިތުރު އެހެނިހެން ބިންތައް ކުއްޔަށް ދޫކޮށްގެން. 2023 ވަނަ އަހަރުގެ ފުރަތަމަ ހަމަސްދުވަހުގެ މާލީ ހިސާބުތަކަށް ކުރުގޮތަކަށް ބަލާލާއިރު، ރިކަރެންޓް ޚަރަދު ކުރުމަށް ޖުމްލަ ލިބިފައިވާ 9,273,199 ރުފިޔާގެ ތެރެއިން 4,102,168 ރުފިޔާ 13 ލާނެ ވަނީ ޚަރަދުކޮށްފަ. މީގެއިތުރުން ކެޕިޓަލް ޚަރަދު ކުރުމަށް ލިބިފައިވާ 80 ހާހުގެ ތެރެއިން 47,750 ރުފިޔާ ވަނީ ޚަރަދުކޮށްފަ. އަދި ހަމައެހެންމެ ކައުންސިލްގެ މާލިއްޔަތުން ހިންގޭ ޕްރޮގްރާމްތަކުގެ ޖުމްލަ އަދަދު 579,366 ރުފިޔާ 2 ލާރިއަށް އަރާފަވޭ. އެހެންކަމުން 2023 ވަނަ އަހަރުގެ ޖުމްލަ ބަޖެޓުން މި ނިމިދިޔަ ފުރަތަމަ ހަމަސްދުވަހު ވަނީ 4,729,285 ރުފިޔާ 15 ލާރި ވަނީ ޚަރަދުކޮށްފަ.